안녕하세요. 완벽난로의 영업상담팀 태대리입니다. 여러분, 혹시 S사가 자동댐퍼와 수동댐퍼를 비교하면서 저희 완벽난로의 자동댐퍼를 비방하는 동영상을 보셨나요? 동일 조건으로 비교하고 어떠한 조작도 없이 숨김없이 실시간으로 촬영한 영상이다 라고 했습니다. 그러면 여러분들은 아무런 조작 없이 동일하게 비교한 영상이라고 생각하실 것입니다. 그런데 여러분의 눈에는 보이지 않을 수 있지만 지금 뭐가 막 스쳐갔네요. 뭐가 스쳐갔을까요? 한번 스톱해서 확인해 볼까요? 댐퍼를 조작하는 S사의 직원 모습이네요. 숨어서 고개를 숙이고 조작을 하네요. 그렇다면 몇 번을 조작했을까요? 한 번, 두 번, 세 번, 네 번, 다섯 번, 여섯 번, 일곱 번, 여덟 번, 아홉 번, 10번. 2시간 40분 동안 10번이나 조작을 하고 그 이후에 또 댐퍼를 조작하다가 사람의 모습이 그대로 드러났네요. 이 모습은 일반적으로 발견할 수 없습니다. 영상 전문가가 세밀하게 프레임 단위로 봐야 볼 수 있는 것입니다. 무려 10여 차례 이상 댐퍼 조작을 속이고 있는 것입니다. 왜냐하면 여러분들이 못 볼 거라고 생각하니까요. 일반인의 눈을 속여서 10번이나 넘게 댐퍼를 조작하면서 아무런 조작이 없었다고 하고 있는 것입니다. 그렇다면 버닝타임이 10시간, 14시간이라면서 아침까지 장작 한 번 투입으로 중간에 장작 투입 없이 밤샘 난로라고 하는 것이 이렇게 댐퍼를 자주 조작해줘야만 가능하다는 것이네요. 그렇다면 이런 버닝타임 광고를 믿고 구매하신 분들은 정말 이 회사 말대로 밤샘 난로로 사용하고 계신가요? 버닝타임 10시간으로 사용하고 계신가요? 댐퍼 조작 없이 긴 밤 편하게 주무시고 계셨나요? 직접 들어보시죠. 저녁에 자기 전에 나무를 넣고 들어가면 아침에 일어났을 때까지 불이 그대로 살아있는 걸로 막상 사용을 해보니까 한 서너 시간 정도 가는 것 같아요. 근데 그 이상까지는 않았던 것 같아요. 이게 과연 끝일까요? 다음 영상에서는 더욱 충격적인 내용을 밝히도록 하겠습니다. 지금까지 영업상담팀 태대리였습니다. 감사합니다.